안녕하십니까. 이비인후과 전문의 배성호 원장입니다. 오늘은 코골이 수술, 코골이 진료 오신 분들의 전체적인 과정을 잠시 간략하게 설명을 드리고자 하겠습니다. 통상은 그냥 오시고 하는데 예약을 하고 오시죠. 저희 병원 같은 경우는 예약 제도가 있으니까 전화하고 원장님 지정할 수도 있고 하고 옵니다. 오시면은 첫 번째로 할 거는 저희가 이제 상담실에 가서 설문지를 합니다. 기본적으로 코골이, 무호흡, 일상생활 불편감에 대한 설문지를 다 적죠. 적고 난 다음에는 저희가 이제 원장님을 만납니다. 만나서 사진을 찍습니다. 뭐를 찍어요? 각 숨 쉬는 구멍의 위치에 문제를 봅니다. 코 사진, 목 사진, 후 사진, 사진을 찍습니다. 그리고 CT를 찍습니다. CT는 코 CT를 찍죠. 코랑 목이랑 좀 같이 나오긴 하거든요. 그래서 CT를 다 찍고 그러고 나서 다시 원장님을 만납니다. 만나서 각 부위의 문제점을 갖다가 설명을 듣습니다. 그게 보통 1차적인 진료입니다. 이러고 나서 이분이 다시 뭘 하냐면 상담실에 가서 수면 다원 검사를 결정을 합니다. 그러니까 이 코골이 무호흡은 그냥 치료해도 되는데 그렇게 되면 실은 기준점을 모르는 거죠. 눈 수술하는데 시력 검사를 안 하고 수술하는 거랑 똑같은 거고, 또 하나는 코골이 무호흡에 대한 정도를 파악해서 무호흡이 적정 수준 이상이면 의료보험에서 혜택을 받거든요. 코골이 무호흡이. 그래서 그런 거 정도 확인하기 위해서 수면 다원 검사를 하죠. 수면 검사 예약을 합니다. 날짜를 지정해서 검사하고 병원에 하루 입원해서 저녁에 입원합니다. 저녁에 입원해서 하루 자고서 수면 다원 검사를 아침까지 하고 끝나고 퇴원을 하시죠. 그 결과로 2차적으로 다시 원장님을 만납니다. 만나서 코골이 무호흡의 정도, 수면의 질, 심장의 압박감, 산소 공급의 저하 이런 걸 또 확인하고 나서 치료 계획을 갖다가 정하게 됩니다. 그래서 그때 진료를 하고 그러고 나서 치료 계획을 정합니다. 치료 계획이 양압기로 가는 분이 있고 수술로 가는 분이 있고 둘 다 하는 분도 있습니다. 그렇게 되면은 그거에 맞춰서 양압기에 대한 절차를 또 양압기는 다 대여하시거든요. 대여 절차를 밟게 되고요. 대여할 때는 통상적으로 우리가 수면다운 검사를 압을 조절하기 위한 거. 대충 양압기를 끼워주면 결국에는 바람이 세기가 너무 약하면 효과가 없고 너무 세면 잠이 안 오거든요. 그래서 수면 검사를 다시 해서 압력 조절 검사를 한 번 더 하게 되고요. 수술로 가게 되면은 수술에 대한 검사를 하게 된다. 피 검사, 심전도, 뭐 흉부 엑스레이 이런 검사를 하게 되죠. 그래서 수술 날짜에서 수술 진행하게 됩니다. 그래서 오늘은 코골이 무호흡으로 오신 분들 그냥 대략적인 걸 간단하게 좀 영상을 찍어서 설명드렸고요. 다시 한번 정리하자면 예약한다, 1차적으로 구조대한 진료를 한다, 수면검사 한다, 그리고 수면검사 결과를 보러 진료를 온다, 여기서 치료 방법을 결정하고 그 방법대로 간다. 이렇게 되겠습니다.